কিতা রে পুত? উঠছে আব্বা, ভাত খাইতা, আমি তো আপনারে তুললাম। আচ্ছা, বড় তুলো রে। উঠি যাও আব্বা, ভাত খাইলিবা নে। আস্তে আস্তে উঠিও, দেখে দুখ পাইবে। আচ্ছা, আচ্ছা, যা। যা। ভাত খাইলাউক্কা, আমার স্কুলর সময় অই গেছে গি। খাইতা গি আপনে। যাই হোক, দাও। আগে মুখো তুলিয়া দাও। ভাত খাইলাউক্কা জলদি, আমার স্কুলর টাইম অই গেছে। দাও। আল্লাহ, আমার ফুয়াটা কিন্তু আমার ফুরিও যথেষ্ট। আল্লাহ, আমার ফুরিরে হায়াত দিও তুমি। ধরো, দাও। দাও। সকাল খাইলাউক্কা। আমি যাইতাম কলেজো। টাইম অই গেছে। দাও, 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 দাও। আমি ওষুধ লই আই। আর ওইটা আনো, ওইটা আনো। আল্লাহ। আমার গুরু আল্লাহ। জয়। এই পানি, পানি। না বাবা, রাখো, রাখো, রাখো। স্কুলর সময় অই গেছে, উঠা যাই কি? স্কুলো যাইতে দাও। তাই কি করেছে? আচ্ছা, শুনো, শুনো রে। ও, কিতা আব্বা? শুনো এই যে। আব্বা, কলেজর টাইম অই গেছে। যাওয়া গেল আব্বা, আব্বা। আচ্ছা, ও, জলদি আইও রে। তুই না ডাকলে রে পুত, আমি ওটা দিলে বলি আল্লাহ বলে। তুই ছাড়া আর উপায় নাই। তুই না থাকলে আব্বা এলা এলা গরম ভালা লাগে না রে। আব্বা, তুমারে না করছি, ইতা কুনুদিন মাততায় না। কেনে মাতো, আমি তো আছি। আর আপনে না বাঁচলে আমি কারে লইয়া বাঁচলাম নে আব্বা। তুমার লাগি রে তো আমি বাঁচি আছি আব্বা। আচ্ছা রে, যাও। আমার সময় যার আব্বা। আব্বা রে, উঠে যাও। আইয়ো, কুনুদিন ইতা মাত মাতবায় না। আলহামদুলিল্লাহ। আচ্ছা, যাও, যাও। যাও, যাও। যাইলাম না, ভাই। আচ্ছা, যাও। জলদি আইও রে। আচ্ছা, আব্বা। যাও। আচ্ছা, আব্বা, এখন চিন্তা করো না, সকাল সকাল আইবো নে। জি না, ও তো, ওই যে করলাম। ইলেকশনর খবর কিতা? না তো, ইলেকশনর বাদে গেলাম গি, ঠিক আছে। ও, ইদানিং যে অবস্থা, হ্যাঁ। নৌকার তো কুনু জো দেখা যায় না, মানুষে তো মানে না রে ভাই, মানুষ বেইমান অই গেছে। তো কিছু কই দিব, হ্যাঁ। পরে হতে যায়। ওই সুন্দরী। না, কই দেখছি যে লাগে তো। ও সুন্দরী, কই যাও? উবা আছে, খাড়াও। যাইবা কি না, কই দিতা? তো তাড়াহুড়া কিতা? হ্যাঁ? আব্বা বেমার নানি? ভাই রে বা, আমারে যাইতে দিল রে বা ভাই। আমার আব্বায় আমার লগে অপেক্ষা করে। সন্ধ্যা অই যায় রে বা ভাই, আমারে যাইতে দিল। বেহুশ অইও না, অত তাড়াহুড়া কিতা? একটু গপসপ করি, গিয়া কিতা করতায়? আব্বা বেমার তো কিতা অইছে? ডাক্তারি করাইমু আমরা, থুড়া সময় দিয়া যাও না কেনে? এ বাবু, এ কিতা অইছে? কিতা অইছে? না, না, কুন্তা নায়। এই, সত্যি কথা ক, কিতার লাগি দৌড়িরে? ই যে দৌড় দৌড়িরে তুই, লাগের যেমন পাগলা কুত্তায় তোরে করেদি দৌড়ার। না, আব্বা বেমার না নি, অতার লাগি দৌড়িয়া আইরাম। ও, চাচার অবস্থা বেশি খারাপ নি বে? ইয়াল্লা গো, বেশি খারাপ অইলে কইস আমারে যে কুনু সময়, বুঝছস নি? যে কুনু সময় যদি কুনু দায় দরকার লাগে কইস আমারে, বুঝছস নি? চাচা খুব ভালা মানুষ আছলা গো, বইন গো। না, আব্বা তো নানি বেমার নানি, একলা তো এই বাড়িত। আমার বেশি টেনশন অয়, লেখাপড়াত তো মন বয় না। তে এখন যাইগি বাড়িত। আচ্ছা, যা। যাইগি আমি। যা। আল্লায় জানইন, কিতা মনে অয় আর অইন্য কুনু সমস্যা আছে। তাই তো আমার কাছে লাগে লুকার আমার কাছে। যা, যার জিত ভাবে লাভ। ওটি বসেন কুমাই। কইতে নাই রে। লাগের তো স্কুলো গেছলায়। জি, স্যার। স্কুলো পড়ো না কলেজো পড়ো? কলেজে পড়ি। কলেজো পড়ো। ও বেটি, কলেজ তো 2টা না 3টার সময় শেষ অই যায় হুনছি। কিতা বে? না, তুই তো আবার ইতা কিতা বুঝতেও নায়। অখন কয়টা বাজে বেটি? ঘড়ি? 5টা গেছে, স্যার। 5টা অই গেছে। তো অখন তো কলেজ তো নেওয়ার সময় নি বেটি। বুঝি না তুমার মতি গতি গো মাই। আমি তো কিতা কইতাম তুমি, বুঝছো নি? মেন্দি ভাইর ফুড়ি, মেন্দি ভাই তো গাঁওর ভালা মানুষ আছলা। তুমার তো আমি মতি গতি ইতা ভালা মনে কররাম না। যাও, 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 বাড়ি যাও, যাও। বুঝি না। ফুড়িগু কর কলেজো পড়ে। অলা ডেইলি সন্ধ্যাবেলা দেখি বাড়িত যায়, কুনুদিন দেখি মাগরিব আজান অই যায়। বুঝছস নি? তুই কুত্তা বুঝতে না বেটা। আট। রং কুনানো। যাও দে। এলা সকালে উঠে বেরোলে যাবো। গরু তো অত না। টাইম দিতাম হলো। আব্বা তো এখনো ঘুমো রইছে। আচ্ছা, হাবিয়ে চা বানাও, নাস্তা বানাই দিই। আব্বা, ও আব্বা, উঠি যাও। সকাল অই গেছে আব্বা, উঠি যাও। নাস্তা করিলাও, উঠো। আমি মুখ ধোয়ার ব্যবস্থা করলাম আব্বা। মুখ ধোয়াইলাম। চোখে হইয়ে দিয়ে। আইলা রে পুত। চা খাইলাউক্কা। যাও। চা বই যাও, তুমি যাও। আপনে খাইলাউক্কা, আমি কাম করতাম একটু। আচ্ছা। দেখছো, দেখলা, কেমনে সকাল সকাল উঠতে দিয়া। চাউল আছে নাকি বাবা? চাউলও নাই আজকে। তো ঠিক আছে, সেগুলো আমার ইয়া আছে, বুঝলে? বাড়িতে। আর বাড়ি কামো যাইতাম, দেখলাম না, কোন সময় যে কলেজ যাইতাম, লেট অই গেছে আজকে। দেরি, না দেখালে দেরি হয়। কিচ্ছু না, রান্না করো। শেষ না, কথা খাওনি। আয়, ও যাও গো। নেও গো, খাও, নেও। আপনি বউক্কা, আমি বারো কামাতে যাই। আচ্ছা। লাকড়ি কিন্তু রইদো দিও না। আমি তো কিন্তু রান্না লাগবে। দেখো রে বা সোনা, গুতামটাও লাগাইছে না, পাঞ্জাবি ইস্ত্রিও করছে না, যাইতাম বাজারো। এ রে হুন্ডানি, কই গেলা তুমি? বাড়ি আও চাই। আইলাম। হ্যাঁ, বাড়ি আও। কিতা? আস্তা দিন ঘরর মাঝে কিতা করো? ইগুর গুতাম লাগাইলে না কেনে? আর ইস্ত্রি করলে না? সারা দিনও তো কামে কাজে যাইগি, কাইল তো না কামলা ফুরি ইগু আইছে না। ফুরি গুতা জানি কই গেল, আয়ও না। কেনে ইগু আইলো না কেনে? কুনু সমস্যা আছে মনে লয়। কামে কাজে আমার দিন যায়গি, ইস্ত্রি দেওয়ার সময় পাইরাম নি। তুমার কাজ কাম তো থাকবো, তেও আমার ভিতরে দেখতে আছলে না, কত বাজারো যাইতাম কিলা? আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। কিতা গো মাই, বালা নি? জি চাচা, বালা আছি। কিতা বেটি, কাইল আইলে না কেনে গো মাই? আমার চাইরো বায় কাম সেরা সেটা লাগাইল। এবলা যত কাম, একলা একলা কররাম চাইছি। আচ্ছা, তে কাইলকে আইছে না, আর মাতিও না, আইজকে করবো না কাম। চাচি, আমার আব্বা বেমার আছলা কাইলকে, এর লাগি আইতাম পারছি না, কলেজ থাকি গেছলাম বাড়ি, এর লাগি আইতাম পারছি না। আচ্ছা গো মাই, আমি তো জানতাম না তুমার আব্বা জানি বেমার। আইও, ঘরো আইও, আইও, বাক্কা কাম আছে। আচ্ছা, বও বনো। যাও, আমিও বাজারো যাইরাম গিয়া। যাও। ইচ্ছা লইয়া কিলা যাইতাম বাজারো, যাই কি জন্য? মাইলে নেউরিয়া সিলাইও করে না। ধরো বেটি, অখান খুব সুন্দর করি খুচরাম গো মাই। বিরাট গরম, আর বাজারো কিতা ঝামেলা রে। বই দেন না, কই গেল এগুন আল্লায় জানইন। কিতা গো মাই, শেষ নি কাম? জি চাচা, আমি তো যাই, বাড়িত যাই গেলাম। আচ্ছা বাবা, কই গেলা তুমি? ফুরিরে কিচ্ছু দেও, বাবা লাগি লইয়া যাইবো নে। তুমি কওয়া লাগতো নায়, আমি ফুরির লাগি এমনেও লইয়া আইরাম। ই ফুরির লাগি এমনেও আমার মায়া আছে। ধরো গো মাই, অনো কিচ্ছু আছে, খাইলিও তুমি। না গো মাই, আর আমরা এমনে একবার তো বাপরে তোমার বাপরে কই দিও বলে যাইমু নে দেখা। যা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ফুরি গুতার বাপ গুতা বেমার, গিয়া আবার দেখা। যাই, আমারও কাম আছে। তে যাও, আমি আই।